it pop, make that pistol pop. Shawty got a bad boy fetish. Shawty come over and get it. 靚仔，你知道冇？一條男仔同那條妹仔間切咗矛盾比。兩邊比。我老誒，那啲妹仔肥誒嫌咗豐滿，瘦誒嫌咗苗條，高誒嫌咗小長，矮誒嫌咗可愛。佢男人要兩邊。有啲男人啊，哎呦眼黃。眼咪雞黃啊！男人肥誒嫌咗豬個，瘦誒嫌咗曉個，高誒嫌咗竹個咯，矮誒呢嫌咗冬瓜。唉。所以男人咩痛活，就係切活，冇隻衝人呢。正反數。最近妹，乜嘅男人最專業？揸貨車嘅男人。做乜嘅？喺講貨車出櫃，佢天速時間呢？乜嘅同事最唔重視？原字咯，講好帶佢出門，佢偏偏又唔驚係撞木卡。乜嘅男人咁嗲呢？炒天表嘅。做嘅？你爭一爭來一拜，炒海超照。冇啲乜嘅女人要潛嘅？空中小姐。做嘅？哎呦，佢唱中意雙杯座，佢唔中意下杯座誒。係要乜嘅女人唔似嘅？係要撞天台誒。做乜嘅？因為佢講佢企上門橋講，唔該入啲，唔該入啲。乜嘅男人要咁嗲呢？哎呀，啲行船鬧咯，特別係啲行夜行嘅啊。做嘅？因為一年爭撞來一拜，然後等佢撞來，嚟到上西炒啦嘛。劍法術。最近我敢同佢對視。風馬過來。天亮亮，地亮亮，同你對視一天陽。風吹吹，水吹落。埋年數人就盲天出，東風吹，真古雷，而唔加捱我識佢。天蒼蒼，天茫茫，看而涉足就太蝕咯。而害我仔嚟個，而冇加捱冇似，加捱財產半世兒。上捱家講識知，你要結到面面邊。冇講面面邊，我要劍條漏劍氣。而茅茶要茅房，年年最怕。初郎啊！萬水千山總係前，相愛不歡負一片。有緣千里來相會，涉灣溪前唔信故。天涯何處無芳草，5萬塊錢也唔少。崖太少，泥太老，老牛行上雪卵草。流血流莫計較，通房法逐朝地道。呸！真反薯啊！來條歐耶！